여러분, 여름 캠핑의 필수템 알피쿨 T 시리즈 차량용 냉장고를 소개합니다. 캠핑의 계절, 뜨거운 날씨에도 시원한 음료와 신선한 음식을 즐기고 싶으시다면 주목해주세요. 실제 사용자분들은 캠핑에 가져가니 정말 유용하다는 만족감을 표현해 주셨습니다. 특히 아이스박스로는 부족했던 여름 캠핑에 넉넉한 용량으로 이 박3일까지도 거뜬하다고 하네요. 361 모델은 2인 가족 캠핑에 딱 맞는 용량으로 음식 상할 걱정 없이 즐길 수 있습니다. 냉동, 냉장 기능 모두 확실해서 물병이 얼 정도로 강력한 성능을 자랑합니다. 칸막이를 활용하면 냉동과 냉장을 분리해서 사용할 수 있어 더욱 실용적입니다. 하지만 처음 가동 시 소음이 있다는 의견도 있었는데요. 지정 온도에 도달하면 조용해진다고 합니다. 야외 캠핑에서는 소음이 거의 신경 쓰이지 않을 정도라는 후기도 있습니다. 501 모델은 비슷한 동종 제품 대비 절반 가격으로 가성비가 뛰어나지만 냉동 성능에 대한 아쉬움을 표현한 분도 계셨습니다. 혹시 냉동이 약하다고 느끼신다면 온도 설정을 다시 한번 확인해 보시는 것이 좋겠습니다. 손잡이가 짧아 이동 시 다소 불편하다는 의견도 있었지만 가격 대비 성능은 매우 만족스럽다는 평이 많습니다. 월요일 주문해서 금요일에 받은 고객님처럼 빠른 배송으로 캠핑에 맞춰 준비할 수 있습니다. 중국산이라 걱정했지만 실제 사용해보니 작동도 잘 되고 소음도 작다는 긍정적인 후기가 많습니다. 반찬이나 야채가 살짝 얼 정도의 강력한 냉동 성능으로 여름철에도 안심하고 사용할 수 있습니다. 캠핑카에 작은 냉장고를 보완하기 위해 구매하신 분은 올여름 얼음과 신선한 생선을 마음껏 즐길 기대감을 표현하셨습니다. 지금까지 고객님들의 쇼핑 결정에 도움을 드릴 만한 인기 상품을 소개해드렸습니다. 구매에 도움이 되셨다면 구독과 좋아요 부탁드립니다.